시작 전 구독 부탁드립니다. 시니어분들 항상 건강하시길 기원합니다. 아침마다 목 가다듬고 가래 뱉으신다면 그건 아이 때문 아닙니다. 도라지, 배, 꿀 좋죠? 하지만 이것만으론 절대 안 낫습니다. 왜냐면 가래와 기침은 노화가 아니라 폐 진액 부족이 시작됐다는 신호이기 때문입니다. 폐가 메말라가면 가래가 끈적해지고 밤마다 기침이 올라옵니다. 그리고 이걸 무시하면 숨이 점점 답답해지죠. 실제로 60세 이후 폐 기능은 매년 0.20, 3%씩 감소합니다. 그래서 관리 포인트는 단 하나, 폐의 수분과 윤기를 채우는 것입니다. 도라지 가래 배출, 폐점액을 보호하고 기관지 점막을 회복시키는 폐윤제 성분입니다. 맹문동, 오미자, 인삼 같은 폐수분 보충 재료가 필요한 이유죠. 이 조합을 드신 분들이 단순 호흡기 영양제보다 회복 속도가 빨랐습니다. 가래 기침을 줄이고 싶다면 화면을 2번 두드르세요. 알려드릴게요. 구독도 눌러주세요. 도라지 폐윤제 조합 기억하세요. 기침은 막는 게 아니라 폐를 촉촉하게 되살리는 게 핵심입니다. 지금부터 챙기면 숨 쉬는 게 다시 가벼워집니다.